僕はハッピー星人。僕はハッピー星人。ねえ、そこに誰かいるの？お腹が空いたっぴ。 우연히 정체불명의 생물체를 만난 이 소녀의 이름은 바로 시즈카. 시즈카는 자신 앞에 나타난 생물에게 정체를 묻는데 僕はハッピー星人。宇宙にハッピーを広めるため旅をしてるっぴ。故郷ハッピー星に別れを告げ、この緑と青の惑星に降り立ったっぴが、食べ物もないしで大変だったっぴ。そんな時、静香ちゃんが助けてくれたんだっぴ。名前はなんていうの？でも好きなように呼んでくれて構わないぴ。 시즈카는 외계인이 문어를 닮았기 때문에 문어를 뜻하는 타코를 따서 타코피라고 이름을 붙여줍니다. 静香ちゃんは4年生という種類の人間らしいっぴ。なんだか 타코피는 자신을 구해준 시즈카에게 보답으로 자신의 도구를 보여줍니다. 날 수 있게 해주는 도구라며 해보라고 하지만 私はいいや。下敷き買いに行かなきゃだから。なんでだっぴ。空なんて飛べたってどうせ何も変わらないし。パンは給食残したやつだから気にしないで。明日もあげるよ。また明日。 다음 날 学校とは静香ちゃんが毎日行ってるところらしいっぴ。今週も3枚目だもんね。明日の朝が楽しみ。生活保護の金で買えるでしょ。楽しそうだっぴね。そうなんじゃない。 타코피는 시즈카를 행복하게 해줄 또 다른 해피 도구를 소개합니다. 一見普通のカメラだっぴが、へえ。これにはとっておきの機能があって、そろそろ下敷き買いに行かなきゃ。うん。またなくなっちゃったみたいだから。また明日。 이후 타코피는 시즈카에게 여러 해피 도구들을 소개하지만 별 관심 없어 보이는 시즈카. 그렇게 타코피가 지구에 온 지 6일째 되는 날. 今日の道具はすごいっぴ。あ、タコピー、今日はすぐ帰らなきゃ。チャッピーにご飯あげなきゃだから。静香ちゃんが笑ってるっぴ。今日は私がご飯あげなきゃなの。お母さんもうお仕事行ったから。あれ、パパはどこだっぴ。パパはいないの。人間はママ一人で子供を作れるっぴ。 시즈카는 어릴 때부터 아빠가 데려온 차피라는 개를 키웠습니다. 그런데 어느 날 아빠는 차피를 시즈카에게 맡기고 떠나버린 것입니다. あれ、結局パパいるっぴ。ハッピー星は星中にハッピーフルーツがなっててとっても美味しいんだっぴ。今度は僕が静香ちゃんをハッピー星に招待するっぴよ。ハッピー星は訳あって僕がしばらく帰れないっぴから今すぐには行けないけど。私、魔法とか信じないから。このハッピー道具を使ってあまねく宇宙にハッピーを広めるのです。ただし気をつけて、決して掟を破ってはなりません。掟どころか僕はまだ道具を使ってもらうこともできないっぴ。でも静香ちゃんにもっと笑ってほしいっぴ。じゃあもう帰るね。また明日。待ってたっぴ。それはチャッピーの首のやつだっぴね。何か顔に模様が。喧嘩したの、友達と。 타코피는 친구와 화해하라며 해피 도구를 꺼내는데 しかも丈夫で無限に伸ばすことができるから。いいね。本当だっぴか。それ使いたい。貸してくれる？해피성의 규칙으로는 해피 도구를 다른 사람이 사용할 때는 해피 성인이 무조건 옆에서 지켜봐야 했죠. それでも静香ちゃんの頼みだっぴ。お友達と仲直りできるといいっぴね。貸すっぴ。バイバイ。 하지만 시간이 늦어도 시즈카가 돌아오지 않자 타코피는 결국 시즈카의 집에 찾아가 보는데 静香ちゃん。静香ちゃん死んだ。決して異星人に道具を委ねてはならぬ。
静香ちゃん、ごめんね。いかなる英知の道具であっても、死者を蘇らせることは叶わない。でも、このカメラには特別な機能があるんだっぴ。タイムカメラ機能。保存できる写真は1枚だけだっぴが、それをカメラに読み込ませると、その写真を撮った瞬間に戻ることができる。なぜ君が自殺をしてしまったのか、僕にはわからない。わからないから聞きたいっぴ。君が死んじゃわなくて済む未来を一緒に考えたいっぴ。明日こそ笑ってもらえるように。タコピー？ねえ。タコピー？타코피는 시즈카가 극단적인 선택을 한 이유를 찾기 위해 도구로 자신의 모습을 숨긴 채 시즈카의 일상을 같이 지켜보기로 합니다. 今日も臭いな。 이 노란머리 소녀의 이름은 마리나. なんで頭に毒ダミつけてんの？お花ピン。周りの人からハッピーバナに見えるようになるんだっぴ。始めるから席について。この問題よ。じゃあクゼ。いや、ノートが。クゼさん宿題忘れちゃったんだって。静香ちゃんは宿題を忘れちゃったのが悲しくて死んじゃったんだっぴね。明日の宿題の答えはカッコ1が35。カッコ2が162。正解。じゃあもう昼休みですけど。あれ、まただっぴか。僕に任せるっぴ。 그렇게 마리나의 괴롭힘을 모두 간파하고 타코피는 시즈카가 죽는 일은 없을 거라 생각하죠. もしかしたら静香ちゃんとマリナちゃんは喧嘩してるんだっぴか。あれが喧嘩。静香ちゃんはじっと見つめていたのも、つまり仲直りしたいから。そうなんじゃない？ 다음날 방과 후 마리나는 따로 시즈카를 부릅니다. 仲直りの秘訣はちゃんとお話しすることだっぴよ。もしかしてものすごい大喧嘩だっぴか。だったら 타코피는 겁먹은 시즈카를 보고 자신이 시즈카인 척 마리나와 만나는데 ちょうど僕もお話ししたいと思ってて。ごめんぴ。あれ、ごめんなさって話なんだけど。なんか涙が。お前最近さ、調子乗ってるよね。パパを返してよ。あ、これ無理だ。マリナちゃんはなんであんなことをするんだっぴか。あれ、もしかして僕のせいだっぴ。 결국 다시 시간이 흐르고 시즈카는 마리나를 만나러 나서게 되죠. 怖くて一歩も動けないっぴ。でも 시즈카로 변신하여 선생님을 부른 타코피 덕분에 큰 위기는 모면하게 되죠. 違う先生に相談するとかはどうせ変わらないよ。静香ちゃん、ごめん。タコピーが助けてくれたんでしょ。そのおかげで顔だけで済んだ。最近はちょっと悪くないんだ。放課後いじめ10連弾失敗するとか調子乗りやがって。マリちゃんはママの味方だよね。6.6 だっぴ。正解。何言ってるかわかんないよね。 그날 밤 시즈카는 차피를 산책시키면서 타코피에게 마리나가 자신을 괴롭히는 이유를 말해줍니다. 시즈카의 엄마는 밤일을 하는데 마리나의 아빠가 업소를 자주 찾자 마리나의 엄마는 불륜임을 확신하고 힘들어했죠. 마리나는 이를 시즈카에게 화풀이했던 것입니다. あれ、ちょうど今日だっぴ。明日静香ちゃんはチャッピーの首輪だけを持って公園に来て、チャッピーはあはマリナちゃん。チャッピー戻って、ほら。質問に怖すぎて動けない。痛い。保健所を早く捕まえてください。静香ちゃんが泣いてるっぴ。僕が何とかするっぴ。タコピー？
타코피는 마리나와 만나지 않기 위해서 산책 코스도 바꾸고 산책 시간대도 바꿔보았지만 결국 깨닫게 됩니다. 마리나는 처음부터 차피를 없애려고 시즈카를 미행해왔다는 사실을요. 人を噛んだ犬はこの町には住めないんだって。チャッピーはお父さんとこ行くことになったから。あとほんと余計な面倒起こさないでよ。夕飯適当に食べといて。じゃあ私仕事行くね。 타코피가 아무리 노력해도 미래는 바꿀 수 없었고 결국 시즈카가 죽는 당일이 됩니다. 学校来れるわ。よく来れたね。じゃあここまで。謝ってそろそろ移動。久世さん大丈夫？僕にできることがあったら。 수업이 끝나고 시즈카는 하교하는 중 마리나와 마주칩니다. チャッピーのお話でもしようよ。これはチャンスかもしれないピ。二人の仲直りをお手伝いするんだピ。またその話かよ。マリちゃんわかるよね。チャッピーのこと唯一同類のドブ犬も死んだ。お前さえいなければ。 결국 시간을 되돌리기 전처럼 시즈카는 심하게 맞습니다. 시간을 되돌려봤자 반복될 것을 깨달은 타코피는 최후의 선택을 하게 되는데え？ハッピーカメラでやり直してちゃんとお話。どうしよう、故障？絶対死んだよね。本当に叶っちゃった。ありがとうタコピー。じゃあ行こっか。ハッピー星より着陸7日。静香ちゃんが笑ってくれた。東くん。心配になってついてきちゃったんだけど。東くん。 이 소년의 이름은 아즈마. 시즈카에게 호감이 있던 그는 시즈카가 마리나와 뒷산을 가는 것을 보고 걱정이 되어서 쫓아왔지만 보면 안 되는 것을 봐버립니다. タコピーの魔法でマリナちゃんが死んだの。いやおかしいだろ。なんで殺すんだよ。他になんかあるだろ。しかもなんで普通に置いて帰る感じなんだよ。ごめん。少し黙ってろよ。お前人が死んでるんだぞ。久世さんは少年院に入ることになると思う。すぐ交番に行きなよ。東くんは詳しそう。他にはどんなのがあるの？東くんが方法を考えてくれないかな。え？そんなことできるわけが。ねえ、なんでできないの？東くん。助けて。 결국 시즈카에게 넘어가 범죄 처리를 도와주기로 한 아즈마. 타코피의 도구로 마리나의 시체를 묻고 타코피가 마리나로 변신하여 생활하는 것이 계획입니다. これでいいんだっぴよね。本当に。タコピー。やっていくっぴ。静香ちゃんが笑ってくれるなら頑張っていくっぴ。ただだから助けるってなんだよ。マリナちゃんのパパとママは毎日たくさんお話ししてとっても仲良しだっぴよ。 차피는 시즈카의 아빠에게 맡겨졌다고 하는데 시즈카의 아빠는 도쿄에 살아서 너무 멀었습니다. 그렇게 셋은 여름방학 때 차피를 찾으러 가기로 합니다. おいクラスの友達？東くんのお兄ちゃんだっぴか。 아즈마의 형이 충분한 용돈을 받는데도 굳이 여자친구와 커플링을 맞추기 위해 아르바이트를 하는 모습이 아즈마는 짜증났죠. ああやって母さんに心配かけておとなしく勉強だけしてればいいのに。久世さん。取っちゃえばいいじゃん、指輪。そしたらきっとあの人ショックでバイト辞めちゃうよ。っていうかそれって窃盗。なんていうか、東くんならできそう。 시즈카의 말에 아즈마는 바로 실행에 옮겼고 타코피와 반지를 훔치려는데 何を普通ぶってるんだろう。やっぱこういうのは自分の金で買わないとじゃん。
なんだって手に入れられるくせに。じゃあ罰ゲーム。お兄ちゃんはいっつも100点だったよ。じゃあ次。お母さんせっかく作ったのに何をやってもやっぱり。 결국 아즈마는 형의 반지를 훔치는 것에 실패하고 과거의 트라우마만 떠올리게 되었죠. 완벽한 형 때문에 아즈마에 대한 기대가 큰 엄마. 그로 인해 아즈마는 엄마를 만족시켜야 한다는 강박이 심하게 생긴 것입니다. じゃあ船と新幹線だな。久世さん、東京には新幹線で行こうかと。3人でいるととっても楽しいっぴね。でもそういえばなんでハッピー星に帰れないんだっぴっけ。俺が稼いだ金で飲むのの何が悪い。なあマリナ。なんだっぴか。マリちゃん、またその言葉遣い。マリナが最近明るくなってよかったよ。なんだっぴママ。あ、マリちゃん変わっちゃったね。もうしない。こんな子はマリちゃんじゃない。マリナを返してください。大切な娘なんです。帰ってきて。マリナちゃん、ごめんなさい。おいおい、これ何？子供？今すぐ返信を解け。発表によると亡くなったのは小学4年生のキララ坂マリナちゃんで 학교는 마리나의 죽음으로 난리가 났고 하즈마는 죄책감으로 힘들어했죠. 最近のマリナちゃんおかしかったよね。弱みでも握られてたんじゃね。東くんの言う通り、わからないことは答えなかった。大丈夫だよね、夏休み。 이 상황에서 마을을 떠나는 건 무리가 있었습니다. いろいろ考えたんだっぴ。マリナちゃんのこととかこれからのことみんなとお話ししたくて。このタコ。でもマリナちゃんのママやパパもきっととっても悲しんでるっぴ。ねえ、作戦会議しないの？東くんが言ったんだよね。東くん、いけるよね。결국 아즈마는 정신이 계속 다른 곳에 팔려있는 바람에 중요한 시험까지 망쳐버립니다. 食べていいよ。君はもういいから。お母さんも頑張らないことにした。 엄마가 자신을 포기했다는 말에 큰 충격을 받은 아즈마. 시즈카의 앞에서 서럽게 웁니다. さっきまた警察の人から電話かかってきて。大丈夫。何でも言って。じゃあさ、これ持って自首してくれないかな。純也は天才だった。兄は常に100点だった。同じもの着せて同じもの食べさせてるのにな。そして転機が訪れる。バイト始めたって本当？チャンスだ。違った。あいつの成績が下がることはなく。 그러던 어느 날 この人間のクズ。 아즈마는 자신의 엄마와 똑 닮은 한 소녀를 마주합니다. 久世さん大丈夫？別に。そんなわけなくね？こういう時、純也ならきっと。 이후 아즈마는 계속해서 시즈카를 도우려고 노력했고 그때마다 시즈카는 거절했습니다. 僕は母によく似た女の子一人にすら期待してもらえない。助けて。久世さんには僕しかいない。いいんだよね、お母さん。私にはもう東くんしかいないの。 결국 아즈마는 시즈카의 부탁을 거절하지 못하고 경찰서에 자수를 하러 가는데 おい。純也。 준야는 항상 동생과 대화를 하고 싶었지만 기회가 없었습니다. 하지만 이번 대화를 통해 동생을 아끼는 형이라는 사실을 깨달았고 아즈마는 준야에게 모든 사실을 털어놓습니다. 母さんのパンケーキ、昔はめっちゃまずかった。努力の人なんだって。よく似てるよ、お前と。
あんないい子が誰かにやらされてたんじゃないの？警察もそう見てるらしいわよ。東くんはもう助けてくれないんだね。僕たちももう本当のことを。今日から夏休みだよ。 여름방학이 되고 시즈카와 타코피는 아빠가 있는 도쿄로 향합니다. ここがパパのところだっぴか。私チャッピーに会いに来たの。あの子誰？よくわからないな。静香ちゃん、もう帰ろう。それに楽しく遊べる道具なら出せるっぴ。僕はただ君に笑ってほしい。あれ、タコピーももう助けてくれないんだ。僕はこの目をどこかで見たことが。あ、あなたの罪。そうだ。どうして忘れてたんだろう。君の名前は？僕はハッピー星人。ご飯のお礼をさせてほしいから。マリナちゃん、これが何だ？やるわけないじゃん。お花ピ起きてたんだ。今日いろいろあって薬もう飲んだ？ごめん、なんかだからネットでまとめて注文しないの？違う。そのコップで切れてて飲んでて。 며칠 후 마리나는 우연히 초등학교 동창인 아즈마 만났고 그것을 계기로 둘은 연애를 시작합니다. 남자친구가 생겼다는 소식에 마리나의 엄마는 기뻐하며 저녁 식사에 초대까지 합니다. 그렇게 마리나의 삶에 꽃이 피는 줄 알았지만 すっごい美人だって。聞いた？転校生。地元こっちなんでしょ？なんか昔いろいろあったって自殺未遂したっていう。 아즈마는 시즈카를 보고 한눈에 반했고 바로 마리나와 헤어지죠. 마리나는 집에 와서 저녁 식사를 준비하던 엄마에게 사실을 말하려는데 楽しみね。じゃあ僕が東くんを呼んでくるっぴ。予定とかなかった？ごめんなさい。大丈夫。東くんのことは 마리나의 엄마는 다시 정신이 이상해지며 마리나를 마구 때리기 시작하는데 くんこそ大丈夫だった？全部。マリナちゃん、ただいまっぴ。一緒にいた人なんだか目が怖くて東くん連れてこれなかったっぴ。ごめんなさい。ママ、鳥にしないで。小4の時ちゃんと殺さなきゃだった。なんだよ。殺せばいいんだっぴね。ってすればマリナちゃんハッピーだっぴね。バイバーイ。やっぱ名前くらいつけてやればよかった。 타코피는 해피성에 도착 후 얼른 시즈카를 죽이러 가야 한다고 말합니다. 하지만 이곳의 규칙으론 이성인을 행복하게 만들지 못하고 돌아오면 모든 기억을 없애고 다시 행성으로 출발해야 했죠. 하지만 타코피는 마리나를 잊을까봐 기억이 거의 다 지워진 상태로 출발을 했던 것이었습니다. 僕が必ず君をハッピーにするっぴ。どうして忘れてたんだろう。 타코피는 마리나의 부탁을 들어줄 준비를 하지만 동시에 시즈카도 너무 안쓰러웠죠. 大事なママを失ったマリナちゃんを殺した僕は、僕にパンをくれた静香ちゃんは。こんなところで何やってんだよ、このタコ。東くん。 타코피는 아즈마에게 모든 것을 설명합니다. 하지만 아즈마는 더 이상 누군가를 도와줄 처지가 아니었죠. お母さんショックで寝込んじゃってさ、これ以上迷惑かけられないんだ。楽しかったよ。
3人で遊べて楽しかった。だからありがとうって言いに来たんだ。一緒に過ごせて楽しかった。これお前の道具なんだろ。もう行かなきゃ。目のやつ前と違うピね。買ってくれたんだよ、最後のバイト代で。純也、大学行けないかもしれない。時間巻き戻せる道具あんだろ。もしも次の僕に会うことあったら兄貴と喧嘩でもしてみろって。バイバイ東くん。 긴 시간이 흐르고 시즈카는 타코피를 기절시킨 뒤 타코피의 도구를 뺏어서 아빠가 가진 두 딸에게 실컷 화풀이를 합니다. 그러고 다시 동네로 돌아오는데 やっと会えたピ。保健所にチャッピー探しに行くの。人を傷つけるようなことしちゃダメっピ。だから静か。どうすればよかったの？どうすればよかった？ママ教えてくれなかったじゃんねえ。誰も私のことなんて見てなかったじゃん。どうしたらいいの？ごめん静香ちゃん。何もしてあげられなくてごめんピ。静香ちゃん一人にしてごめんピ。静香ちゃん。 오늘의 애니 타코피의 원제였습니다. 착한 마음의 행동이 얼마나 끔찍한 결과를 만들 수 있는가. 우울함과 행복은 어디서 시작되고 그것들은 무엇인가? 를 다룬 잔혹한 맹목물이라고 생각합니다. 개인적으로 보고 굉장히 충격받았던 애니 중 하나인데요. 솔직히 타코피는 문제 없는데 만난 아이들 환경이 문제라고 생각합니다. 여러분의 생각은 어떤지 댓글로 써주세요. 다음에는 단편 애니 하나 가져오고 그 다음에는 좀 길게 체인소맨 가져올 예정인데요. 참고로 체인소맨은 제 최애애니랍니다. 그럼 저 츠바키는 다음번에 다시 인사드릴게요. 그럼 전 중학교 수학 예습하러 안녕.